আমার হুজুরে কইছলা বুলে, বেটায় মদ খাইছে রাইত 3টার সময়, আর টাল অইয়া গিয়া রাস্তার কিনারার ড্রেইনো পড়িয়া কয়, "এই ড্রেইন, তুই রাস্তার মাঝখানো আইলে কিলা, সাইডে থাকস তে।" মাত আমার লাখান মেসাব বন্ধুয়ে যুদি উঠিয়া কইন বুলে, "না, ওনার উপর যেই দিন কোরআন নাজিল হয়েছে, সেই দিন থেকে তিনি নবী হয়ে গেলেন।" লো ভাই, ইতা কিতা কস বে? ও কপাল পুড়া, কস কিতা ইতা? আসলে ড্রেইন সাইডে গেছে, মাঝখানো গেছে, না হে সাইডে গেছে, কুনটা? হ্যাঁ? ও ভাই, যুদি আপনে নবীর নবুয়তির ব্যাপারে যুদি আপনে ইখান মনর মাঝে তুচ্ছ তাচ্ছিল্যভাবেও যুদি আনইন যে নবী 40 বছরর আগ পর্যন্ত স্বাভাবিক বা সাধারণ মানুষ আছলা, আর 40 বছর বয়সো কুরআন নাজিল অওয়ার বাদে নবী অইছইন, ই কথা যুদি আপনার ভিতরে আনইন, আপনে ইমানদার রইরা নি না বেইমান অইরা, ইখান আপনে আপনার হিসাব মিলাইতা। কিন্তু আমরা কেনে কই? বুলে, আমরা অউ কারণে কই যে কুরআন শরীফে আমরারে শিক্ষা দেয় যে আল্লার রসুলরে আল্লায় সৃষ্টি জগতর মূলে বানাইয়া খালি বানাইছইন না, বরং নবীরে আল্লায় বুঝার এবং দেখার সব ক্ষমতা আল্লায় নবীরে দান করি দিছে। আপনে দলিল তুকাইবা, অখানো তো আপনারারে জিকাই। আমরার নবী দুনিয়াইত আইছইন 570 বছর। 570 খ্রিস্টাব্দে নবী দুনিয়াইত আইছইন। আমার নবী দুনিয়াইত আইবার 4000 বছর আগে ই নবী জমিনর মাঝে এক নবী আইছলা, নবীর পূর্বপুরুষ। আমার নবীর পূর্বপুরুষ, যার নাম অইলো হজরত ইব্রাহিম আলাইহিস সালাম। জুরে কউক্কা সুবহানাল্লাহ। যার নাম কিতা? ইব্রাহিম আলাইহিস সালাম। ইব্রাহিম আলাইহিস সালাম দুনিয়াইত আইছইন 4000 বছর আগে। কয় হাজার বছর আগে? ভালা করি সমঝইন যেন, আল্লায় তৌফিক দিতো। 4000 বছর আগে ইব্রাহিম আলাইহিস সালাম দুনিয়াইত আইলা। ইব্রাহিম আলাইহিস সালাম জন্মর আগ তনে পরীক্ষার সম্মুখীন অইলা, জন্মর সময় পরীক্ষা অইলো, দুনিয়াইত বড় অইলা পরীক্ষার মধ্য দিয়া, যুবক বয়সো পরীক্ষাত পড়লা, আগ্নিত পড়লা, দেশ ত্যাগ করলা, বিয়ার পরীক্ষাত পড়লা, বাচ্চা পাইলা না, এর বাদে পাইলা, এর বাদে পাইলা যুদি, তে ইগুরে কুরবানি করার পরীক্ষা পড়লা। অততার বাদে আল্লায় কইলা, "ইব্রাহিম, সব পরীক্ষাত পাস, এখন তুমি আমি আল্লার ঘর কাবা তৈয়ার করো।" যখন ইব্রাহিম আলাইহিস সালামে আল্লার হুকুমে কাবা বানাইলিলা, বানানির বাদে দোয়া করো। দোয়ার আগে আল্লায় কইন, দোয়ার আগে দুই কাম রইছে, এক কাম অইলো ওয়াজ্জিন ফিল আরদ, সারা জমিন উদ্দেশ্য করিয়া তুমি আজান দেও। সুবহানাল্লাহ। আরেক কাম কিতা? বুলে, তুমি যে কাম করছো, এই কামর লাগি তুমি যে কাম করিয়া তুমার গেছে অবশিষ্ট কিছু পাথর রইছে, অউ পাথর অগুইন সারা জগৎ মুখায় তুমি ইটা মার। আমি ইবাদি যাইতাম না, পিছেদি আমার মূল কথাত যাই। যখন ই দুই কাম আঞ্জাম দিলাইলা, দেওয়ার বাদে আল্লার গেছে দোয়া করো, ربنا تقبل منا إنك أنت السميع العليم، ربنا وابعث فيهم رسولا منهم يتلو إلى آخر, লম্বা দোয়া। 4000 বছর আগে নবী ইব্রাহিম আলাইহিস সালামে কাবা শরীফ বানাইয়া দোয়া করছইন যে, "আল্লাহ, যে নবী আখেরি নবী, শেষ নবী পাঠাইবা, ই নবীরে আমার বংশর মাঝে দিও।" ই সময় তো নবী দুনিয়াইত নাই, মাত্তা নাই। এতে ই সময় নবী কানো? কিতাবর মাঝে লেখইন, ই সময় হজরতে রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামরে আল্লায়, অর্থাৎ আমার নবীরে আল্লায় হজরত ইব্রাহিম আলাইহিস সালামর পেশানির মাঝে রাখছইন। আরো আস্তে কউক্কা সুবহানাল্লাহ। নূরে মুহাম্মদীরে আল্লায় ইব্রাহিম আলাইহিস সালামর পেশানিত রাখিয়া এর বাদে যখন তান ছেলে ইসমাইল অইগেলা, ইসমাইলর মাঝে স্থানান্তরিত অইগেলা, দোয়ার সময় আমার নবীজি হজরতে ইসমাইল আলাইহিস সালামর মাঝে। জুরে কইন সুবহানাল্লাহ। 4000 বছর আগে ঘটলো ঘটনা হউ মক্কাত। 4000 বছর বাদে আইলা নবী দুনিয়াইত। তাও 40 বছর সমাজো নবীরে আল্লায় লুকাইয়া রাখলা। 40 বছর বাদে যুদি কুরআন নাজিল অইলো, একদিন মাতে মাতে আল্লায় উঠিয়া কইন, "আমার হাবিব, হউ অউ ঘটনা অখান আপনে মনো করউক্কা, কিলা ইব্রাহিমে আর তান ফুয়ারে দি আমি আল্লায় কাবা ঘর তৈয়ার করাইছি। বুঝিয়া থাকলে আরো জুরে সুবহানাল্লাহ। আরো জুরে কইতে অইবো সুবহানাল্লাহ। আমার অউ সাবর বয়স কত অইবো? 70, 75, 80। বেয়াদবি মাফ করবা, 80 না কিতা? বাদ ধরিলে 75, অউ আরো দুই মুরব্বি মাঝখানো, অউ আরো মুরব্বি। যেরা 70-80 বছরর মুরব্বি আছইন, আপনারা তো স্বাধীনতার যুদ্ধ কেউ করছইন বা কেউ শরিক অইছইন বা কেউ দেখছইন, না কিতা বাবা? মাতউক্কা, দেখছইন তো? অন অউ 70 বছরর মুরব্বি যুদি তান লাগা বাড়ির আরক 70 বছরর মুরব্বিরে যুদি একদিন গফে গফে যুদি কইন, "ভাইরে, মনো আছে নি হউ রাইতকুর কথা?" বুলে, "কুন রাইত?" বুলে, "যুদ্ধর কালো যেন দুইওগু এক বিপদো পড়ছলাম।" ই সাক্ষী মানলে হয়তো ঠিক অইবো, কারণ এন বয়সে আর হেন বয়সে ঠিক আছে, আর ই ঘটনার লগে হেইন সামনাসামনি আছলা, মাতউক্কা, সামনাসামনি আছলা। কিন্তু যুদি অউ মুরব্বিয়ে বা আমার অউ বাবাজিয়ে যুদি আমার লাখান এক যুবকরে যুদি জিকাইন বুলে, "বা, মনো আছে নি স্বাধীনর বছরর বিপদ?" বুলে, "বা চাচা, মনো কয় আপনে ভুল কররা রে বো, কারণ আমার বেটার জন্মউ অইছে স্বাধীনর 7 বছর বাদে, আমি থাকলে তো মনো করতাম ই সময়।" মাত বুঝছইন না? আল্লার ওয়াস্তে মাতউক্কা, মাত বুঝছইন নি? যুদি আমি ই সময় দুনিয়াত থাকি না, তে আমি কিতা মনো করতাম? আপনার সাক্ষী মানা ইখান উচিত অইছে না, ঠিক করছইন না আপনে। আপনে যুদি আমারে সাক্ষী মানইন, তে ইখান মিছা কথা। ঠিক নি না ঠিক নায়? আর যুদি মুরব্বিয়ে মুরব্বিরে সাক্ষী মানইন, তাইলে ঠিক আছে। ঘটনা ঘটলো 4000 বছর আগে। ঘটাইলা হজরতে ইব্রাহিম আর ইসমাইলরে দি, আল্লায় নবীরে পাঠাইলা 4000 বছর বাদে। 4000 বছর বাদে পাঠাইয়া এর মাঝে 40 বছর সমাজো লুকাইয়া এর বাদে কইরা, "ও নবী, মনো করো, হউ ঘটনা।" কুন ঘটনা? আমি আল্লায় যে সময় ইব্রাহিমে আর ইসমাইলে যে সময় আমি আল্লার ঘর কাবা শরীফ উঠাইছলা অখানো। আরো আস্তে কউক্কা সুবহানাল্লাহ। অলা জঙ্গার লাগছে আমরার ইমানর মাঝে। বেজার অইরা নি? একটু মনো বুঝইন যান। এখন যুদি আমার কুনু ভাইয়ে কইন, বুলে, "না, না, ই সময় তো নবী আছলা না," তে বুলে, "তে ভাই, আমি মানলাম নবী আছলা না, কিন্তু কুরআন শরীফে তো কয়, নবী আপনে স্মরণ করুন সেই সময়ের কথা।" স্মরণ করতে অইলে নবীরে আল্লায় বুঝাইরা, "ও নবী, দুনিয়ার মানষে মনো করতো পারে ই সময় আপনে দুনিয়াত নাই, কিন্তু আমি আল্লায় কইয়ার আপনে আছলা, খালি আছলা না, সারা ঘটনা দেখছইন, খালি দেখছইন না, সবটা বুঝছইন, দেখার বুঝার ক্ষমতা দিয়া ই সময় আমি আল্লায় আপনারে রাখছি।" এখন আমার লাখান মেসাব বন্ধুয়ে যুদি উঠিয়া কইন বুলে, "না, ওনার উপর যেই দিন কোরআন নাজিল হয়েছে, সেই দিন থেকে তিনি নবী হয়ে গেলেন।" লো ভাই, ইতা কিতা কস বে? ও কপাল পুড়া, কস কিতা ইতা? আমার ভাই অকল, বন্ধু অকল, ই কথা তো কইলাম 4000 বছর আগর কথা। কুরআন শরীফ আর একটা ঘটনা আছে, কয়েক হাজার বছর, আমার হিসাব জানা নাই বাবা। তবে এক হিসাব মোটামুটি আছে যে হজরতে আদম আলাইহিস সালাম 9000 বছর আগে দুনিয়াত আইছইন। আদম আলাইহিস সালাম দুনিয়াত আইবার কত দিন আগে, কত শ বছর, কত হাজার, কত লাখ বছর আগে ঘটনা অইছে আমি জানি না, তবে কুরআন শরীফে প্রমাণ দেয়।